아, 좋다. 오빠랑 밤 산책도 하고. 안 추워? 응, 바람 딱 좋아. 그리고 추우면 이렇게 붙으면 되지. 잠깐 앉을까? 어머, 별 보인다. 도시에서 별을 볼 줄 몰랐네? 그러네. 우리 춘천에서 살 땐 마당에서 같이 별 많이 봤었는데. 별똥별 떨어지는 거 보면서 소원도 보니까. 맞아. 오빠 그때 소원 뭐 빌었어? 어... 너랑 헤어지지 않고 평생 행복하게 살게 해달라고. 응? 그럼 오빠는 벌써 소원 이룬 거네? 그러네. 아, 별 예쁘다. 갖고 싶어? 왜? 따주게. 당연하지. 내가 오빠 위해서면 뭐든 못하겠어. 오... 그러면 나는... 보자. 저 별 따줘. 오케이. 조금만 기다려. 얍! 땄다. 오빠 소원. 뭐 땄어, 진짜? 소원. 유정아. 내가 오빠한테 주는 선물. 무사히 나에게 살아 돌아와줘서. 정말 고마워. 아... 그런 건 내가 줘야 하는데. 왜? 그런 게 어딨어. 주고 싶은 사람이 주는 거지. 어때? 마음에 들어? 고마워. 손 좀. 오빠. 오빠. 오빠 이제 어디 못 가. 이게 오빠는 내 거라는 것이야. 고마워. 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 고마워.